이번 여름은 에어컨 빵빵 틀어도 된다고? 정부가 지원을? 요즘 에어컨 좀만 오래 틀면 전기요금 장난 아님. 근데 이번 여름은 조금 덜 걱정해도 됨. 정부가 7월 8월 한정으로 누진제 완화 발표함. 많이 쓰는 가정 기준 한 달에 2만원 넘게 절약. 4인 가족 기준으론 평균 1만 8천원 줄어듦. 기초수급자는 바우처로 53만원까지 지원됨. 결론은 하나임. 에어컨 조금 더 켜도 됨.